ญาแก่สังคมไทย มื้อนี้พบพ้อกับรายการธรรมนูญชีวิต ปรับมาเป็นเสียงจากสวนสมเด็จพระพุฒาจารย์ โดยมีอาตมาภาพทั้งสอง อาตมาภาพพระอาจารย์ประดิษฐ์ สันติกโร อาตมาภาพพระสุธี สุธีโล มื้อนี้เสียงอาจสิบ่ค่อยดีจักหน่อยเด้อ ถือว่าเป็นครั้งที่สามเนาะ อาจารย์สุธี ที่ ครั้งที่สาม ที่ได้มาออกรายการ มาครั้งแรก ได้เข้ารายการในวันเสาร์บ่ แม่น วันศุกร์ วันศุกร์ มาวันศุกร์เนาะครั้งแรก แล้วก็ได้มาคุยกันกับหัวหน้าสถานีคืออาจารย์พลเผ่า แล้วก็อาจารย์สุนทร เสนาซุย ผู้ดูแลสถานี ให้มาเข้าประจำคือทุกวันเสาร์ ซึ่งปกติรายการทุกวันเสาร์ในเวลา 14 นาฬิกาถึง 15 นาฬิกา คือเป็นรายการธรรมนูญชีวิต โดยมีท่านผู้ช่วยศาสตราจารย์ ดอกเตอร์ พระมหาโยธิน โยธิโก เป็นผู้รับผิดชอบรายการ แต่เนื่องจากท่านติดภารกิจ อาตมาภาพทั้งสองจึงได้โอกาสให้มาจัดรายการทุกวันเสาร์ในเวลา 14 นาฬิกาถึง 15 นาฬิกา มื้อนี้ก็พบพ้อกันเป็นครั้งที่สาม ก็ถือว่ายังใหม่อยู่เนาะ อาจารย์สุธี ยังใหม่อยู่ แต่ว่าก็อนุโมทนากับไอ้ญาติโยมที่ว่ามีติดตามมีหยังอยู่ ที่ผ่านมาก็เห็นมีแม่สุพิษเนาะ แม่น แม่สุพิษอยู่บ้านเป็ด บ้านเป็ด ที่ไปทอดเทียน 10 วัด หว่างวันที่ 22 ที่ผ่านมาว่าหั่น ซึ่งรายละเอียดในการทอดเทียน 10 วัด เดี๋ยวสิเป็นอาจารย์ประดิษฐ์เพิ่นสิเว้าต่อ แต่ว่าก็ขออนุโมทนาบุญกับแม่สุพิษ เพิ่นได้ถวายไอ้ปัจจัยมาให้พร้อม เพิ่นว่าเพิ่นอยากเห็นหน้าดีเจว่าซั่น เอา ก็ถือว่า จั่งใดทอดเทียน 10 วัด ทอดสาดวัดสุดท้ายเป็นวัดที่สี่ นี่คือโครงการที่เฮาเฮ็ดมา ส่วนรายละเอียดต่างๆ ตัวนั้นเดี๋ยวพระอาจารย์ประดิษฐ์สิเว้าให้รายละเอียดให้ฟัง เพราะว่ามื้อนี้เสียงบ่ค่อยดีปานใด ก็เนื่องจากว่ารายการธรรมนูญชีวิต ผู้จัดรายการ ผู้รับผิดชอบรายการตรงๆ คือท่านพระอาจารย์ ดอกเตอร์ ผู้ช่วยศาสตราจารย์ ดอกเตอร์ พระมหาโยธิน โยธิโก เพิ่นบ่ได้ เพิ่นติดภารกิจเนาะ พวกเฮาทั้งสองรูป คืออาตมาภาพ พระประดิษฐ์ สันติกโร และก็พระอาจารย์สุธี สุธีโร ล่ะ ได้มาเว้าเป็นรายการเพิ่มเป็นเสียงจากสวนสมเด็จ ก็สิมีนำเอาเกร็ดความรู้หรือว่ากิจกรรมต่างๆ ของวัดป่าสวนสมเด็จพระพุฒาจารย์ ซึ่งมีพระอาจารย์ ดอกเตอร์ พระครูสมุทองล้วน สิริจันโท เป็นประธานสงฆ์ เป็นผู้ไปสร้าง ในโอกาสที่ครบรอบ 100 ปีชาตกาล เจ้าพระคุณสมเด็จพุฒาจารย์ อดีตผู้ปฏิบัติหน้าที่สมเด็จพระสังฆราช ตั้งแต่ พ.ศ. 2546 ที่ผ่านมา 21 ปีที่ผ่าน ถือว่าถ้านับถึงปีนี้ก็เป็นปีที่ 21 21 เนาะ แม่น เป็นปีที่ 21 พอดี สำหรับมาถึงปี 2567 นี้ ก็พระอาจารย์ ดอกเตอร์ พระครูสมุทองล้วน สิริจันโท เพิ่นก็มาบ่ได้ ก็ให้ลูกศิษย์ทั้งสองล่ะมาเป็นปากเป็นเสียง เป็นแข้งเป็นขาเนาะ แทน เกี่ยวกับมีกิจกรรมทั้งโซนพุ้น โซนอำเภอพะยืน แล้วก็รวมไปถึงกิจกรรมร่วมกับคณะสงฆ์นำ เฮาบ่ได้เว้าเฉพาะกิจกรรมในส่วนของวัดป่า เฮาก็เอากิจกรรมส่วนของคณะสงฆ์ที่ได้ร่วมกันในเขตอำเภอพะยืน อำเภอมัญจาคีรี แล้วก็อำเภอเมืองเป็นบางส่วน อย่างที่พระอาจารย์สุธีได้เกริ่นไปในเบื้องต้นในการกิจกรรมทอดเทียน 10 วัด ซึ่งถือว่าตัวของผม คือพระอาจารย์ประดิษฐ์นี่แหละ แล้วก็พระอาจารย์สุธีก็ได้เป็นตัวแทนของวัดป่าสวนสมเด็จไปร่วม รวมถึงญาติโยมสาธุชนในเขตตำบลบ้านโตน ทอดเทียนรอบสอง รอบสอง รอบแรกนี่วันที่ 25 สิงหาที่ผ่านมา 10 วัดก็ผ่านพ้นมาโดยดี แล้วก็มีเสียงตอบรับดีเนาะ ก็เลยมีการจัดรอบที่สองที่ผ่านมา คือวันที่ 22 กันยายนที่ผ่านมา ก็เพิ่นจะเน้นเอาให้ตรงกับวันอาทิตย์ เพื่อให้ตรงกับวันหยุดสำหรับผู้ที่รับราชการเป็นครูเป็นต้นเนาะ โดยมีพระอาจารย์วินัย ซึ่งเป็นเจ้าอาวาสวัดป่าดินแดงบ้านท่าศาลา แล้วก็พระอาจารย์พระครูประโชติ ว่าที่เจ้าคณะตำบลพะยืนเขต 2 แล้วรวมไปถึงมีประมุขประธานคือพระเดชพระคุณเจ้าคณะอำเภอพะยืนนะครับ คือพระครูสุตตสารานุกูล เป็นผู้อุปถัมภ์ แล้วก็พระอาจารย์ธีรยุทธเนาะ หรือว่าเลขาสด เลขานุการเจ้าอำเภอ ไปยืนเป็นแกนหลัก ถือว่าเป็นกิจกรรมที่เฮ็ดให้คณะสงฆ์ในเขตสามอำเภอได้รู้จักสมัครสมานกัน แล้วก็ญาติโยมสาธุชน ปีที่แล้วได้ 10 วัดเนาะ 10 วัด แต่ปีนี้สองเที่ยวเลย สองเที่ยว 20 วัดก็ถือว่าประสบความสำเร็จค่อนข้างที่สูง ได้เสียงตอบรับจากญาติโยมมาในทางที่ดี เนาะ แล้วก็ปีหน้าถ้าพากันอยู่ดีมีแฮงก็สิเฮ็ดอีกคือเก่านั่นล่ะ ก็สิไปร่วมเพิ่นนำเพิ่นคือเก่าเนาะ แม่น ดีบ่ดี ปีหน้าวัดป่าสวนสมเด็จอาจจะติดอยู่ในหนึ่งใน 20 วัดเนาะ แม่น ก็ถือว่านอกจากติดตามสถานีวิทยุ FM 101.75 เมกะเฮิรตซ์ ที่เบอร์โทรศัพท์ที่สามารถโทรเข้ารายการคือ 043 283 031 แล้วก็ 043 283 032 นอกจากนั้นก็สามารถติดตามทางไลฟ์สดเนาะ ทางไลฟ์สด เฟซบุ๊กของพระอาจารย์นี่แหละ ของ ครับ พระประดิษฐ์แก้วอาสา ซึ่งตอนนี้ก็มีผู้ช่วยผู้ใหญ่บ้านเนาะ สาคร สาทน ขอเพลงได้ไหมคะหลวงพี่ เพิ่นว่า โอ้ บ่ได้เด้อ อันนี้รายการธรรมะ รายการธรรมะเนาะ ของทางสวนสมเด็จเฮานี่แหละ ครับ จริงๆ พูดถึงคำว่าเพลงนี่ สมัยตัวผม แม่น สมัยตะกี้ทางวิทยุนี่มีแต่ FM มี ขอแต่เพลง สมัยเป็นสามเณรอยู่โรงเรียนชัยภูมิวนาราม ปี 2535 อายุ 14 ปีเนาะ ได้เป็นตัวแทนของสามเณรของโรงเรียนห้ารูป ตัวผมนี่อยู่รูปสุดท้ายครับ เป็นสามเณรน้อย ม.1 ม.1 ม.2 นี่แหละสมัยนั้น ให้เป็นตัวแทนในการไปโต้วาทีนะ ในญัตติที่ว่าฟังธรรมะ ฟังธรรมะดีกว่าฟังเพลง หรือฟังเพลงดีกว่าฟังธรรมะ ประมาณนี้แหละ ยอดทอดเทียนได้เลยเนาะ อ๋อ ยอดทอดเทียนล่าสุดแม่นบ่ แม่น 300,000 แล้วเด้ 300,000 กว่าเนาะ ลงท้าย แม่น 75 สตางค์ แม่น อันนี้ถือว่าเป็นเคล็ด เป็นเคล็ด โอ้ ถือว่าเป็นเคล็ด มีแม่วนิดาใจดีเนาะ ติดตาม นอกจากไอ้ไลฟ์สด กิจกรรมมื้อนี้เห็นหลวงพี่เพิ่นเกริ่นไว้ว่าสิจัดรายการอยู่ประมาณจัก 40 นาที ส่วนอีก 20 นาทีก็ถ้าให้ญาติโยมโทรเข้ามา เพื่อสอบถามนู่นนั่นนี่ แม่น กิจกรรมที่ผ่านมานี่ก็มีทอดเทียน 10 วัด แล้ว ครับ อีกกิจกรรมหนึ่งคือเป็น ทอดสาด กิจกรรมทอดสาดเป็นของอาตมาอีก แม่น ซึ่ง ส่วนวัดที่สี่นั่นเป็นวัดไอ้บ้านสว่าง ซึ่งเป็นวัดบ้านเกิดของหลวงพี่ประดิษฐ์เพิ่น ครับ ที่แล้วก็ได้รับแฮงตอบรับจากญาติโยมค่อนข้างที่สิหลาย ก็จั่งใดรายละเอียด ความรู้สึกตอนนั้นเป็นจั่งใดน้อหลวงพี่ โอ้ รู้สึกว่าดีใจขอบคุณ จริงๆ ก็อยากจับไมค์ขอบคุณตั้งแต่อยู่วัดโชติการามพุ้นละ คือผู้อยู่เบื้องหลังก็คือนี่แหละ คือขอบคุณพระอาจารย์สุทธิ สุทธิโรยล่ะ ที่ถือว่าเป็นหัวหน้าโครงการที่เริ่มต้นว่าจะทอดเทียน เอ้ย ทอดสาด ขออภัยท่านผู้ฟังเนาะ มันสับสนกัน ทอดสาด ตอนแรกว่าจะสามวัดเนาะ แม่น วัดแรกคือบ้านหนองม่วงที่ผ่านมา วัดที่สองคือวัดป่าดินแดง วัดที่สามคือวัดรองเจ้าคณะอำเภอมัญจาคีรี บ้านเรา บ้านเรา แล้วก็ได้เป็นสี่วัด ผมได้ชวนว่าจั่งซั้นก็ไปวัดบ้านเกิดผมนำแหน่ คือวัดโชติการาม ก็จึงได้มีเหตุการณ์นั้นเกิดขึ้น แล้วก็ถือว่าขอบคุณอีกครั้งหนึ่ง แล้วก็เฮ็ดให้ภาพที่น่าประทับใจ ลุกเทิงรถบัส 41 ที่นั่งเนาะ ก็เต็ม เกิน เกิน เกินด้วยซ้ำไป แล้วก็รถหกล้อ หกล้อของวัด ส่วนตัว ของวัดป่าคันหนึ่ง แล้วก็รถของแม่พุทธใจดีเนาะ นอกจากนั้นก็ยังมีรถส่วนตัวของแม่ราตรี แม่ แล้วก็คุณแม่ แม่ว่าดีเนาะ แม่น พี่น้องกันกับแม่ ทั้งนี้ทั้งนั้นก็ โอ้ พระอาจารย์เฮาก็ไปดี หลวงพ่อ พระอาจารย์เฮายังให้เกียรติไปดี พระอาจารย์ ดร.พระครูสมุห์ ทองล้วน ศรีจันโท ก็ไปเป็นองค์ธรรมกถึก คือเปรียบเสมือนว่าการทำบุญมื้อนั้นบ่เป็นบุญหัวขาดแม่นบ่ แม่น เพราะว่ามีการให้ทาน ตอนแรกก็มีการรักษาศีลน่ะเนาะ ไปขอสมาทานศีลห้า สำหรับแม่ขาวก็รับศีลแปดแล้วมื้อนั้น แม่น ก็เพราะว่าโดยมีหลวงพี่ขุนล่ะ เป็นเจ้าอาวาส แล้วก็เป็นเจ้าคณะตำบลวังม่วง เป็นประธานสงฆ์ มีเลขาจุฬา เป็นเลขานุการเจ้าคณะตำบลวังม่วง ซึ่งวัดโชติการามนี่ก็เป็น วัดเก่าของพระเดชพระคุณพระครูไพศาลสารกิจ หรือว่าหลวงปู่ตู้ เป็นอดีตเจ้าคณะอำเภอเปื่อยน้อย ท่านมรณภาพในอายุ 79 ปี เนี่ย แต่ว่าทั้งสองก็ได้ไปร่วมในงานพระราชทานเพลิงศพในช่วงนั้นเนาะ รวมถึงญาติโยมสาธุชน ก็ถือว่าอนุโมทนากับศรัทธาสาธุชนสุขุสุคน ที่ร่วมถวายสาดหรือว่าเสื่อเนาะ หรือว่าถวายปัจจัย แม่นเดินทางนำก็ดี หรือว่าบ่ได้เดินทางนำก็ดี ก็อนุโมทนาย้อนหลังอีกทีหนึ่ง แม่น อาจจะกล่าวนามบ่ครบเนาะ บ่ว่าจะเป็นท่านนายกสุรสิทธิ์ ทุมทา นายกเทศมนตรีเทศบาลบ้านโตน ก็ถวายสาดยาว 10 เมตร โดยไปซื้ออยู่ร้านคุณแม่ สท. คำว่า สท. ย่อมาจากสมาชิกสภาเทศบาลเนาะ คือ บ่แม่น 10 โทเนาะ แล้วก็ทั้งนี้ทั้งนั้น โครงการนี้เกิดขึ้นได้ แล้วก็ขอขอบคุณหลายๆ ก็คือของเจ๊สมใจ เออ เจ๊สมใจ แซ่เต็ง คันบ่มีหลักใหญ่ตัวนี้เกิดขึ้นมาได้ ก็มันบ่มี บ่ฮู้ว่ามันเฮาสิเฮ็ดมาได้ใหญ่ขนาดนี้บ่นะ แม่นครับ คือแรกอีหลีนี่คือไปขอจากโรงงานของโรงงานน้ำไทยของเจ๊สมใจนี่แหละ ที่เพิ่นก่อขึ้นมาให้ แล้วเฮาก็สร้างต่อ สานต่อ เฮ็ดจนสำเร็จได้ เพราะว่าได้จากเจ๊สมใจ 80 ผืนเนาะ แม่น เป็นสาดอย่างดี นอกนั้นก็ศรัทธาสาธุชนสุขุสุคนเนาะ แม่น อาจจะบ่ได้เอ่ยนามก็ดี แม่น ก็คือว่าขออนุโมทนาบุญกับทุกคน เพราะว่าอันนี้เฮาเฮ็ดอีหลีก็คือเฮ็ดบุญ เพราะว่าโดนๆ เฮ็ดเทื่อหนึ่งก็คือปีหนึ่งเฮ็ดเทื่อหนึ่ง เออ แต่ว่ามันอาจจะมีโครงการทอดสาดนี่ก็ได้เฮ็ดปีละเทื่อนั่นล่ะ คือในช่วงเข้าพรรษา เป็นกิจกรรม กิจกรรม แต่ว่าบางรูปอาจจะไปขอแผ่สาดอีก มันก็ธรรมดาเนาะ มันก็บ่ได้ว่าอันใน เพราะว่าบ้านโตนเฮาบ่แล้งน้ำใจ บ้านโตนบ้านใหญ่ก็ บ้านสาด เป็นที่มี มีประวัติศาสตร์ ก็ถือว่าเป็นบางพระบางรูปอาจจะไปขอแผ่เพื่อไปบ้านจั่งซี้ ก็มันธรรมดาเนาะ อันนี้ก็การทานก็เป็นเรื่องของศรัทธาญาติโยมนะ ที่ว่าเป็น คือมื้อนั้นล่ะ ที่ว่าเป็นบุญบ่เป็นบุญหัวขาด ก็คือว่ามีการรักษาศีล แล้วก็มีการให้ทาน หลักๆ คือทานสาด ได้สาดยาว อันนับบ่ผิดก็ว่า 25 ผืนแล้วครับ ตั้ง 8 เมตร 10 เมตร แต่ปีตีเป็นมูลค่าก็ถือว่าหลายบาท อันนี้เป็นการดี 600 อย่างหนึ่ง 700 ก็มี ก็คือว่ามันเป็นการเผยแผ่วัดป่าสวนสมเด็จเฮานำ ครับ เผยแผ่เกียรติศักดิ์ของอาจารย์เฮา พระครูสมุหาทองล้วน สิริจันโท ด็อกเตอร์เฮานำ แล้วก็อาตมากับหลวงพี่ประดิษฐ์ก็ได้ไปฮู้จักกับหลายๆ หม่องหลายๆ ที่ สิ่งใดดีเฮาก็นำมาประยุกต์ในวัด สิ่งใดบ่ดีเฮาก็เบิ่งไว้เพื่อเป็นอุทาหรณ์ในการปรับปรุงเนาะหลวงพี่ ครับ เออ ก็ถือว่าเฮาทั้งสองรูปเป็นตัวแทนของวัดป่าสวนสมเด็จ ซึ่งปีนี้ก็มีพระจำพรรษาทั้งหมดแปดรูป ผู้เป็นมหาเถระคือพระอาจารย์พระสมุห์กิตติศักดิ์ กิตติคุตโต มีพรรษาการ 30 พรรษา รองลงมาคือพระอาจารย์ราชัน ทีปะธัมโม แล้วก็อาตมาภาพนั่งอันดับสามคือพระประดิษฐ์ สันติกโร 17 พรรษา รองจากนั้นก็มีพระมหาทวีศักดิ์ ภาสุโก หรือว่ามหาเอ็ม พรรษา 15 คือกัน แล้วก็มีพระอาจารย์ไตรธวัฒน์ จิรสุโภ พรรษา 8 หรือ 9 พุ้นล่ะ เพิ่นก็ถือว่าอยู่นำเฮามาโดนอยู่ รองจากนั้นก็สิเป็นเทิงพระอาจารย์ธีรพงษ์ ธีรวังโส จำพรรษาอยู่วิหารสมเด็จพุทธาจารย์ หรือว่าอยู่ศาลา ดูแลหนักกว่าหมู่อยู่ดอกเพิ่นนี่ รูปนี้เนาะ เออ ดูแลอยู่ ดูแลศาลา ศาลาแน่เนาะ แม่น รวมถึงพระอาจารย์สุทธี สุทธิโรนี่ล่ะ แล้วก็มีพระเพ่ง นครวังโส แต่ว่าเมื่อถึงกิจกรรมวันพระก็มีหลวงพ่อมาร่วมกิจกรรม ถึงแม้ว่าลาวจะจำพรรษาอยู่วัดศรีพิมลเนาะ แต่ว่าก็มา ถือมาสร้างวัดป่า แล้วก็มีพระจำพรรษาแต่ละปี แต่ละปีบ่ต่ำกว่าห้ารูป แล้วก็มีพระนุ แล้วก็พระต้นเนาะ มาร่วมฉันข้าวยามกิจกรรมยามวันพระ กิจกรรมต่างๆ ที่เกิดขึ้นได้ บ่ว่าสิเป็นทอดสาด ทอดเทียน กิจกรรมในวัดในวา เรื่องแม่คอกแม่ครัวต่างๆ นี่ต้องขอขอบคุณคุณแม่นาตยา พุทธโสมเด้อ เออ แม่นอยู่ ที่เพิ่นได้เป็นเฮียเป็นแฮง เป็นแฮงคักๆ นี่ล่ะ เออ ให้กับไอ้หมู่พระทั้งหลาย ว่าการ การพิธีกรรมก็ถือว่า เขาเรียกว่าเป็นองคาพยพเนาะ ถ้าอาศัยเฉพาะพระ แม่น มันก็บ่สำเร็จ ต้องอาศัยญาติโยมนำ ฝ่ายแม่ครัวแม่ครัวก็ดี นี่แหละ เขายังเน้นกันว่า บวร บวร คือยัง บ้าน วัด โรงเรียน องค์ประกอบของศาสนาห้าอย่างที่เว้าประจำ คือหนึ่ง คือศาสดา คือองค์สมเด็จพระสัมมาสัมพุทธเจ้า เพิ่นก็เป็นศาสดา แล้วก็ถึงแม้ว่าจะมีมหานิกาย หรือว่าธรรมยุตก็ตาม ก็ถือว่าศาสดารูปเดียวกันนะครับ สิเป็นลูกศิษย์ของอุปัชฌาย์รูปนี้ หรือว่าเป็นเจ้าคณะอำเภอรูปนี้ หรือว่าเจ้าคณะจังหวัดรูปนี้ก็ตาม แต่ว่าก็อยู่ภายใต้เรียกว่าศาสดารูปเดียวกัน ที่สองคือหลักธรรมคำสอนของพระสัมมาสัมพุทธเจ้า ที่สามคือสาวก อาจจะมีภิกษุ ภิกษุณี อุบาสก อุบาสิกา เนาะ เรียกว่าเป็นสาวก อันที่สี่ก็คือศาสนพิธี การไปทำบุญทอดเทียน หรือว่าทำบุญทอดสาด ก็จัดอยู่ในหลักศาสนพิธี มีการไหว้พระรับศีล จุดธูปเทียนบูชาพระรัตนตรัย สุดท้ายคือศาสนสถาน คือสถานที่นั่นแหละ วัดวาอารามต้องมีสถานที่ คือมีโบสถ์วิหาร ลานพระเจดีย์ ถือว่าองค์ประกอบของศาสนา มิฉะนั้นคำว่าแม่ครัวก็ถือว่าจัดอยู่ในคำว่าสาวกเนาะ อุบาสก อุบาสิกา ภิกษุ ภิกษุณี หรือว่าคำว่าบวร บ้าน วัด โรงเรียน ก็ร่วมด้วยช่วยกัน จึงเกิดเป็นองคาพยพที่เข้มแข็ง ที่ขับเคลื่อนให้ศาสนาได้หมุนไปในทางที่ดี ทางที่เจริญนะครับ ถือว่าผ่านพ้นสำหรับในพรรษานี้ก็ผ่านไป 10 ศีลแล้วเนาะ บุญข้าวสากคือเป็นศีลที่ 9 ของแต่ละปี แต่ละปี ศีลที่ 10 ผ่านไปว่างหั่น คือใน 1 พรรษาคือ 3 เดือน จะมีทั้งหมด 13 ศีล ที่วัดป่าของเฮาก็มีญาติโยมมารักษาอุโบสถศีลบ่ขาด แต่ละศีล แต่ละศีล อาจจะลดลงจากปีที่แล้วเนาะ ปีนี้จั่งวันศีลว่างหั่นก็แม่ขาว 10 คน พ่อขาวหนึ่งคนคือนายชำนาญ สิทธิวังสา ได้กลับไปก่อนเนาะ แม่น บ่ครบหนึ่งคืนก็ถือว่าบ่ได้รักษาเนาะ แม่น การรักษาอุโบสถศีลมันต้อง 1 วันและ 1 คืน ตามที่ได้กล่าว ของวัดป่าของเฮาก็ปัจจุบันก็เป็นแม่บางเนาะ แม่น แม่บางพานโน เป็นผู้จับไมค์ แต่กี้แต่ก่อนก็ แม่ขัง แม่ขัง แม่ขังยังบ่ทันตาย มีชีวิตอยู่ แต่ว่ามาบ่ไหว สภาพร่างกาย สภาพร่างกาย คิดฮอดแม่ยายลาเนาะ อย่างหนึ่งก็ได้ แม่ทองศรีต้นดง ลมที่หายใจที่จากไปแล้ว แม่หลอดใหญ่ แม่หลอด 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 แม่ล่า พันตศรีเนาะ แม่หลอด พันตศรี ผู้ที่เป็นหัวหน้าแต่ก่อน นี่แหละคือว่าสังขารบ่เที่ยงแท้แน่นอน อนิจจัง ทุกขัง อนัตตา มิฉะนั้นญาติโยมสาธุชนที่กำลังติดตามรับฟังรายการอยู่ก็ดีเนาะ ถ้าเมื่อมีโอกาสก็จงรีบขวนขวายเนาะ ในช่วงฤดูกาลเข้าพรรษา ผู้เป็นพ่อเป็นแม่ก็ควรที่จะไปรักษาอุโบสถศีลตามวัดต่างๆ ผู้บ่เฒ่าก็ไปได้เด้อ บ่แม่นว่าถ่าให้เฒ่าแล้วจั่งไป เดี๋ยวคันถ่าให้เฒ่าแล้วมันสิบ่มีโอกาสไป จริง เบิ่งปีนี้ก็เหลืออยู่แค่สามศีลเนาะ สามศีล สามศีล ศีลต่อไปก็ตรงกับวันที่ 2 2 ตุลาคม ถือว่าเป็นศีลที่ 11 นั่นแหละ คือผู้ที่ยังบ่ไปก็ตัดสินใจไปซะ เหลืออีกสามศีล ผู้ที่ไปแล้วก็อนุโมทนา ถือว่าได้เสียสละความสบายเนาะ อยู่เฮือน จากปกติเป็นสาธุชนทั่วๆไปรักษาศีล 5 เนาะ เมื่อมารักษาอุโบสถศีลก็เพิ่มเป็นศีล 8 ก็เพิ่มในการที่จะประพฤติวัตรปฏิบัติธรรมทั้งกายวาจาใจให้เพิ่มขึ้น เพื่อบำเพ็ญตบะเดชะ เป็นสร้างบุญบารมีให้เกิดแก่ตัวเอง และก็เป็นการสืบทอดอายุพุทธศาสนาคือกัน ซึ่งศีลต่อไปคือตรงกับวันที่ 2 ตุลาคม พ.ศ. นี่ล่ะ 2567 นี่ล่ะ คือเป็นการลงอุโบสถนำที่วัดเจดีย์ ที่วัดเจดีย์บ้านสาด ตำบลขามป้อม ซึ่งศีลนี้ก็สิมีพระครูบวรโสภณกิจเป็นองค์ปั่นปาฏิโมกข์เนาะ แม่น ในอำเภอป่ายืนเฮาก็ถือว่ามีพระภิกษุผู้ทรงปาฏิโมกข์สองรูป ผู้อันดับหนึ่งก็คืออาจารย์ของเฮาเนาะ ดอกเตอร์พระครูสมุห์ ทองล้วน ศรีจันโท ซึ่งเพิ่นก็ได้ทำหน้าที่ที่ผ่านมาในวันที่ 17 กันยายนที่ผ่านมาที่วัดสานนท์ บ้านขามป้อม ซึ่งหลายคนหลายท่านอยากฮู้อาการไอ้อาพาธของพระอาจารย์ ตอนนี้พระอาจารย์ดีขึ้นค่อนข้างที่สิหลายแล้วเด้อ แม่น แม่นอยู่ ขอฝากไอ้ประชาสัมพันธ์ไปนำ เพราะว่า ก็มีหลายผู้หลายคนเพิ่นโทรถามอยู่คือกันนั่นล่ะ ครับ ว่าอาการพระอาจารย์เป็นจั่งใด โอ้ พระอาจารย์แข็งแรงเร็วอีหลี ก็อาจสิเป็นย้อนบุญเนาะ บุญย้อนบุญที่ได้เฮ็ดได้สร้างมา ครับ ในช่วงนี้ก็ถือว่าในช่วงพักฟื้น แต่ว่าก็มีไปเทศน์แหน่อยู่เนาะ บ่แน่ล่ะ แต่ว่างดบิณฑบาต แม่น ก็จัดอยู่ในกิจวัตร 10 ประการเนาะ เพราะว่าที่เกริ่นๆ ในเสาร์ที่แล้วก็เว้าเรื่องกิจวัตร 10 ประการ หนึ่งคือลงอุโบสถ ถือว่ากิจวัตร 10 ประการนี่เป็นกิจวัตรที่พระภิกษุสามเณรที่ต้องประพฤติปฏิบัติ โดยเฉพาะในช่วงฤดูกาล 3 เดือนเข้าพรรษานี่ล่ะ ได้อธิษฐานจำพรรษา บ่จาริกไปค้างแรมอยู่ไส ก็มีเวลาปฏิบัติ โดยเฉพาะเอาคำว่ากิจวัตร 10 ประการมาปฏิบัติ หนึ่งก็ลงอุโบสถ จั่งที่กล่าวไปแล้ว เฉพาะในอำเภอป่ายืนก็มีพระองค์ปั่นปาฏิโมกข์ คือสวดภาษาบาลีที่เป็นศีลของพระ 227 ข้อ ก็คือมีสองรูป ก็คือหนึ่ง อาจารย์ดอกเตอร์พระครูสมุห์ ทองล้วน ศรีจันโท แล้วก็พระครูบวรโสภณกิจ นี่ก็สลับกันสวด แล้วก็ศีลที่จะฮอดนี่คือวันที่ 2 ตุลา ก็ที่วัดเจดีย์บ้านสาด ตำบลขามป้อม ถึงแม้ว่ารวมไปถึงพระสงฆ์องค์เจ้าเนาะ มีพระฟังรายการวิทยุบ่เนาะ ในเขตป่ายืนเนาะ แม่นฟังอยู่ก็บ่ได้ รูปใดบ่ได้ไปก็นิมนต์นะครับเด้อผม เพิ่นอาจสิไปเบิ่งไลฟ์สดอยู่ วัดเจดีย์นะครับ ถือว่าการลงอุโบสถก็ถือว่าเป็นข้อหนึ่งของกิจวัตร 10 อย่าง ผู้ที่บ่ขาดจักเทื่อก็ถือว่าเต็มเนาะ เป็นพระเต็ม แล้วก็กิจวัตรข้อที่สองคือบิณฑบาตเลี้ยงชีพ บ่ได้เว้าใส่พระอาจารย์สุธีเด้อ บินคือกัน บินปิ่นโต อ๋อ บินปิ่นโต เพราะว่าอาจารย์สุธีเพิ่นก็มีข้อจำกัดเรื่องสุขภาพเนาะ แม่น สุขภาพร่างกาย บิณฑบาตบ่สะดวกปานใด บ่ได้หมายถึงว่าขี้คร้านดอกเนาะ ข้อที่สามก็คือ สวดมนต์ไหว้พระ การสวดมนต์ไหว้พระนี่ก็ถือว่าเป็นเรื่องปกติของพระอยู่แล้วเนาะ แม่น ถ้าพระบ่ คันพอบ่ บ่หมั่นสวดมนต์ไหว้พระก็สิบวชหยังบ่ติ แม่น พระเพิ่นใช้คำว่าอุปสมบทเนาะ สามเณรที่ว่าบรรพชา ก็กำหนดการแต่ละวัดก็สิบ่คือกัน บางวัดอาจจะเริ่มตี 4 เนาะ ทำวัตรเช้า บางวัดอาจจะเริ่มตี 4 ครึ่ง สำหรับยามแลงก็บางวัดจะเริ่ม 17 นาฬิกา จังหวัดป่าสวนสมเด็จของเฮาก็ ถ้าเป็นวันที่ธรรมดาก็เริ่ม 4 นาฬิกา คือตี 4 ก็ติดตามไลฟ์สดได้คือกัน สำหรับกิจกรรมการทำวัตร ตี 4 ตีระฆัง ตี 4 ตีระฆัง เตรียมความพร้อม เตรียมความพร้อม ตี แล้วก็ 4 ครึ่ง ตี 4 ครึ่ง เริ่ม รวม ยกเว้นมื้อใดที่แม่ออกมารักษาอุโบสถศีล แม่นสิ เริ่มตี 4 ไว ไวแน่ เพื่อให้มัน เพราะว่าสิได้เข้ามาส่งหมู่แม่ออกนำ แล้วก็ยามแลงก็ 17 นาฬิกา ก็ส่วนมากตัวผมบ่ค่อยขาดดอกยามเช้า บ่ นอกจากมีกิจกรรมกับอาการอาพาธ แต่ว่ายามมื้อแลงก็ธรรมดาเนาะ ผู้ใดอยู่ก็ แม่น ผู้ใดอยู่ก็ทำหน้าที่ไป แต่ว่าก็สิพยายามบ่ขาด บ่จะเป็น หลักๆ ก็สิเป็นผู้นอน ผู้จำวัดอยู่ ผู้นอนอยู่ศาลา จำวัดอยู่วิหาร อยู่ เสด็จพุทธาจารย์ คือหลวงพี่ธีรพงษ์เนาะ พระอาจารย์ธีรพงษ์ ธีรวังโส หรือว่าท่านพระมหาทวีศักดิ์ ภาสุโก และการสวดมนต์ไหว้พระนี่ก็ถือว่ามีอานิสงส์เป็นการสาธยายหลัก บทสาธยายพุทธคุณ บทคุณของพระพุทธเจ้า คุณของพระธรรม คุณของพระสงฆ์ ถ้ายิ่งมีเวลาแปลพร้อมยิ่งสิจับความหมายเนาะ ปกติก็ถ้าสวดบทบาลีธรรมดา ถ้าเป็นวันพระเฮาอาจจะเพิ่มเป็นแปลนำ แล้วนอกจากนั้นก็เป็นการฝึกสมาธิ ถ้าสวดมนต์บ่ผิดก็ถือว่าเกิดสมาธิแล้ว คือมีความตั้งใจมั่น คำว่าสมาธิบ่แม่นว่าเป็นการไปนั่งหลับตายุบหนอพองหนออย่างเดียว เวลาคือไว การสวดอย่างตั้งใจ บ่หลง แม้กระทั่งครั้งเดียวก็ถือว่ามีสมาธิแล้ว มีสมาธิเต็มที่ นอกจากนั้นก็ถือว่าเป็นการอาบรสพระธรรมเนาะ คือบทธรรมะที่สวดไป ถ้าเฮารู้จักความหมายแล้วก็เอามานำมาปฏิบัติ ยิ่งเกิดอานิสงส์ บ่ว่าจะเป็นพระสงฆ์องค์เจ้า หรือว่าญาติโยมสาธุชน ที่ไปรักษาอุโบสถศีล พระเพิ่นพาทำวัตรเช้าวัตรแลง มันก็มีอานิสงส์ดังที่กล่าวมา ตัวผมก็ฟังมาจากท่านพุทธทาสเนาะ พุทธทาสภิกขุ พุทธทาสภิกขุ เขาอาจจะถ่ายทอดบ่ได้บ่เต็ม แต่ว่าก็ถือว่าฟังนำพ่อแม่ครูบาอาจารย์ เพราะว่าปัจจุบันนี้การศึกษาเรียนรู้ บ่จำเป็นต้องมาเรียนที่มหาลัย หรือว่าห้องเรียน ในห้องเรียนสี่เหลี่ยมอย่างเดียวเนาะ ศึกษาได้ตาม Google ก็ได้ ข้อที่สี่เนาะ กวาดอาวาสวิหารลานพระเจดีย์ โดยเฉพาะอยู่วัดป่าสวนสมเด็จนี่ก็มีวิหาร ศาลาใหญ่ หรือว่าวิหารหลังใหญ่ ศาลาหลังใหญ่ กว้าง 24 เมตร ยาว 60 เมตร ก็อาศัย คันผู้ใดอยากฮู้ว่ากว้างส่ำใดก็ลองไปเบิ่งเด้อ นะครับ อาศัยพระอาจารย์ธีรพงษ์ล่ะ หลักๆ เป็นแรงหลักๆ ของหมู่ เพราะว่า ช่วงสมัยไอ้สบายดีนี่เฮ็ดอยู่สองมื้อก็บ่แล้วเด้อ ตอนนั้นก็โดยเฉพาะวันโกน คือวันก่อนวันพระก็ลงมาซอยกันเนาะ ส่วนมากวัดต่างๆ ก็เป็นจั่งซั้นล่ะ ถ้ามีวัดใดมีสามเณรก็ดีแน่เนาะ มีเณรใส่ เพราะได้ใส่เณรดิ บางวัดก็มีแม่ชีเนาะ แม่น มีแม่ชี แม่ชี แม่เณร เฮ็ดทำความสะอาดจั่งซี้เนาะ ข้อที่ห้า รักษาผ้าครอง คือผ้าสามผืนล่ะ ผ้าสบง ผ้าจีวร รวมไปถึงผ้าสังฆาฏิ รักษาผ้าครองก็คือ มีการอธิษฐานตั้งแต่เริ่มแรกเนาะ ตั้งแต่เข้าพรรษาใหม่ๆ พุ้นล่ะ มีการเรียกว่าพินทุเป็นตำหนิ มีการอธิษฐานใส่ แล้วก็รักษา ถ้าบ่แจ้งนี่ก็บ่ได้เข้ามาในบ้านเลยเนาะ บ่ได้เห็นลายมือ บ่เห็นลายมือ แต่ว่าซุมื้อนี่เปิดไฟก็เห็นนี่ อันนี้คือหลักของวินัยเนาะ รักษาผ้าครอง แม่น หก อยู่ปริวาสกรรม จังหวัดป่าสวนสมเด็จของเฮาก็เคยจัดปริวาสที่ผ่านมา โอ้ หกเจ็ดเทื่อ หยุดไปโดนแล้ว โดน ในช่วงโควิด เอ้ย หยุดโดยปริยายเลย ถึงข้อนี้อาตมาขอประชาสัมพันธ์ต่อ วันที่ มีหยังเสริมบ่ 13 วันที่ 13 ธันวา อาตมาสิไปเป็นอาจารย์กรรม แล้วก็ไปเฮ็ดจัดปริวาสอยู่วัดป่าพุทธชัยมงคล บ้านไผ่ หรือวัดป่าชลประทาน คันผู้ใดมีเวลาอยากไปบวชชีพราหมณ์ ก็ขออนุโมทนาเด้อ 13 ถึง 22 ธันวาของทุกปี 13 ถึง 22 ธันวาคมของทุกปีเนาะ วัด แม่น ป่า วัดพุทธชัยมงคล พุทธชัยมงคล หรือวัดป่าชลประทาน หรือวัดป่าชลประทาน บ้านไผ่นี่สิมี บ้านไผ่ วัดป่าพุทธชัยมงคลสองวัดป่า โอ้ ครับผม ก็ถือว่าข้อที่หก อยู่ปริวาสกรรม ถ้าพระที่บวชเข้ามาบ่เคยไปเข้าปริวาสกรรมจักเทื่อ ก็ถือว่ากิจวัตร 10 อย่างบ่เต็มเนาะ บ่เต็ม โอ้ พระอาจารย์ชัยโยก็เบิ่งไลฟ์สดนำเด้อนี่ อนุโมทนาครับผม ถือว่าการปริวาสกรรมก็ถือว่าเป็นจัดอยู่ในกิจวัตร 10 อย่าง นอกจากนั้นก็อยู่ในเขตพระยืนเฮาก็ โอ้ บางวัดจัดสองเทื่อสามเทื่อก็มี ก็คือที่จัดประจำก็คืออยู่วัดป่าช้าโคกหนองไผ่เนาะ แต่ว่าจัดปริวาสกรรมยามใดนี่ ขออนุโมทนาบุญกับไอ้ญาติโยม ที่อยู่ตลาดศรีเมืองทองแหน่ อยู่ตลาดบ้านไผ่แหน่เด้อ โอ้ ที่ไอ้ซอยไอ้ในเรื่องข้าวปลาอาหาร เรื่องของครัว ก็ขออนุโมทนานำ ครับ ก็ถือว่าอาศัยแรงเนาะ ถือว่าเป็น แม่น กำลังแก่พระเจ้าพระสงฆ์ รวมไปถึงพ่อค้าแม่ค้าที่ไปร่วมป ฏิบัติธรรมนำ บ่ว่าจะเป็นตลาดศรีเมืองทอง หรือว่าตลาด บ้านไผ่ ถ้าเป็นในเขตป่ายืนก็ผู้ที่คร่ำหวอดหรือว่าเจ๋งๆ ก็ต้องเป็นพระอาจารย์สดแล้วเนาะ ในการจัดปฏิบัติกรรม เพราะว่าเพิ่นมีทีมงานที่เข้มแข็ง รวมไปถึงพระอาจารย์พรทวี เลขานุการเจ้าคณะตำบล โอ้ บ้านโป่ง ค่าใช้จ่ายหลายเด้ ครับ ในการจัดแต่ละเทื่อ พระอาจารย์สนธยา หรือว่าพระอาจารย์หนึ่งเนาะ เลขานุการเจ้าคณะตำบลพะบุ ก็อยู่ในโซนของตำบลพะบุก็สิจัดอยู่ประจำ พวกเฮาก็ถึงแม้จะหยุดจัดไปแล้ว อยู่วัดป่าสวนสมเด็จก็เฮาไปร่วมนำเพิ่น อาจสิมีจัดอยู่ นอกจากนั้นก็ไปร่วมที่ แล้วส่วนตัวของผมก็ไปร่วมเป็นอาจารย์กรรมที่วัดป่า เอ้ย วัดหนองไผ่ล้อม หลังวิสาขบูชา 3 วัน วัดหนองไผ่ล้อม บ้านหนองไผ่ล้อม ตำบลกุดตุ้ม อำเภอเมือง จังหวัดชัยภูมิ ถ้ามีโอกาสอาจจะได้ไปร่วมเป็นลูกกรรมเนาะ อยู่วัดป่าอัสสภาวาส ที่หินตั้ง คือต้องไปเบิ่งรายละเอียดว่าเพิ่นจัดในช่วงใด ครับ แล้วก็ข้อที่ 7 เนาะ กิจวัตร 10 อย่าง ข้อที่ 7 โกนผม ปลงหนวด ตัดเล็บ นี่ก็ต้องเฮ็ดเนาะ ต้องเฮ็ดแหล้ว บ่แม่นฤาษีเนาะ เออ แม่น โกนผมนี่ก็ จังล่าสุดคือโกนวันที่ 16 ที่ผ่านมา เพราะว่าวันที่ 17 โกนวันโกน เออ โกนวันโกน เดือนละเทื่อ อย่าโกนเองเด้อ มีให้เห็นแล้วเด้ โอ้ แม่นๆ ขอเป็นอุทาหรณ์เนาะ วัดพระเดชพระคุณพระครูสุตตสารานุกูล วัดป่าศรีตาล บ้านโนนตุ่น มื้อนั้นตัวกับผมมีโอกาสไปส่งเอกสารพอดี หลวงพี่ลาวสิโกนผมเองล่ะ ลาวก็ได้หมุน มันผิดจังหวะเนาะ มันเลยเฮ็ดให้นิ้วเจ้าของ จนว่าเอ็นขาด นิ้วชี้ข้างซ้าย ถือว่าเป็นอุบัติเหตุได้ง่ายๆ คือกัน ถ้าบ่ระวัง ก็ขอ คันผู้ใดโกนเองอยู่ก็ขอให้ใส่ความระมัดระวังจักหน่อยเด้อ อย่าประมาทเด้อ ถือว่าส่วนมากก็โกนเดือนละเทื่อเนาะ แม่น แต่ว่ามีบางรูปก็โกน บางวัดบ่คือกัน บางรูปโกนทุกศีลเนาะ แม่น บางวัด บางรูป บางหม่องก็บ่คือกัน แต่ส่วนไอ้อยู่วัดป่าสวนสมเด็จเฮาเนี่ย สิทุกวันโกนของ 14 ค่ำ คือเดือนหนึ่งโกน เทื่อหนึ่ง เทื่อหนึ่ง ครับ ถึงว่าจังท่านพระอาจารย์วินัยลาวโกน แม่น ทุกวันศีล แต่ว่าหมู่เฮานี่ก็เฮ็ดตามครูบาอาจารย์ที่เพิ่นสั่งสอนเนาะนี่แหละ แต่ว่าก็บ่เป็นหยังเนาะ บ่เป็นหยัง เพราะว่า ดีกว่าบ่โกนซะเลย แม่น เออ โกนผม ปลงหนวด ตัดเล็บก็นี่ธรรมดาเนาะ เป็นธรรมชาติ เพิ่นบ่ได้ไว้เล็บยาวเนาะ แม่น เป็นธรรมชาติ เออ ต้องตัดเล็บ ปลงหนวดนี่ พระเพิ่นก็ปลงอยู่แล้วเนาะ แม่น ปลงหนวด โดยเฉพาะไอ้พระอาจารย์นัด วัดดงกลาง เพิ่นพิถีพิถันเรื่องปลงหนวดเด้อ เออ แปด ศึกษาสิกขาบทและปฏิบัติพระอาจารย์ คำว่าศึกษาสิกขาบทก็คือ โดยเฉพาะผู้ที่ยังบ่ทันจบนักธรรมตรีเนาะ หรือว่านักธรรมโท นักธรรมเอก ศึกษาอยู่แล้ว ก็ถ้าเป็นสำนักเรียนก็คืออำเภอป่ายืนก็จัดสอนที่วัดศรีตาล เป็นวัดเจ้าคณะอำเภอ เฮาจะไปเรียนร่วมกันอยู่หั่น ว่าการจะตั้งเป็นสำนักเรียนนี่ต้องมีนักศึกษาหรือว่านักเรียน 15 รูปขึ้นไป ในอำเภอป่ายืนก็พระแต่ละปีแต่ละปีก็บวชบ่หลายปานใดเนาะ ก็จึงได้ปรับระบบใหม่เป็นแค่สำนักเดียว คือไปเรียนที่วัดศรีตาล ก็เรียนตามหลักสูตรละ นักธรรมตรี นักธรรมโท นักธรรมเอก แล้วก็ปีนี้สำหรับนักธรรมตรีก็สิมีการสอบในวันที่ 11 เดือนตุลาคม แม่น นะครับ ที่วัดศรีตาล 11 ถึง 15 เออ 11 สอบวิชาเรียงความแก้กระทู้ธรรม 12 วิชาธรรมะ 13 ก็วิชาพุทธประวัติ ประวัติพุทธเจ้า 14 มื้อท้ายก็วิชาวินัย กระทู้ธรรมะ พุทธวินัย ส่วนธรรมโทกับธรรมเอกสิไปสอบอยู่เดือนพฤศจิกา แม่น นักธรรมโท ตั้งแต่วันที่ 17 ถึงวันที่ 20 เออ 17 ถึง 20 พฤศจิกายน แต่ว่าปีนี้ผมลงสอบธรรมตรีเด้ เอา แต่ทวนความรู้นะ แม่น ลี่ลี่ เออ อีกอย่างหนึ่งก็ให้นักเรียนมันหลายๆ แน่เนาะ อำเภอป่ายืนเฮาเป็นอำเภอน้อย แล้วก็ อันนี้แหละ บางอย่างเขาก็ซอยสงเคราะห์ซึ่งกันและกัน แล้วก็ ข้อต่อไปคือ ข้อสุดท้าย เรียกว่าศึกษาสิกขาบทแล้วก็ปฏิบัติ พระอาจารย์กับเฮาก็ปฏิบัติอยู่แล้ว แม่น พ่อแม่ครูบาอาจารย์ ข้อที่ 9 เทศนาบัตร อันนี้ก็คือ โดยเฉพาะในช่วงฤดูกาลเข้าพรรษาวันพระที่มีการ เทศน์เวียน เทศน์ จั่งศีลที่แล้วก็พระอาจารย์สุธีเนาะ เป็นองค์แสดงธรรม เป็นองค์ธรรมกถึก โดยเฉพาะในฤดูกาลเข้าพรรษาปีนี้ ตามนโยบายของมหาเถรสมาคม โดยประมุขใหญ่ก็คือองค์สมเด็จพระสังฆราชเนาะ สังฆราช องค์สมเด็จสังฆราชก็มีนโยบายให้พระแต่ละวัดเทศน์เน้นเรื่องเกี่ยวกับหิริโอตตัปปะเนาะ เกี่ยวกับ การละอายต่อการทำบาป หิริ ความละอายแก่ใจ โอตตัปปะ ความเกรงกลัวต่อบาปเนาะ เป็นธรรมะของเทวดา แม่น ให้มุ่งเน้นให้สาธุชน รวมไปถึง เรียกว่าพุทธบริษัทสี่ล่ะ ให้ตั้งอยู่ในความบ่ประมาท หรือว่าให้มีหิริโอตตัปปะ แล้วก็มี เรียกว่าความละอายแก่ใจและเกรงกลัวต่อบาป เพื่อบ่ให้เกิดปัญหาเกี่ยวกับการทุจริตคอร์รัปชันเนาะ แม่น เน้นเรื่องนี้ จึงมีการเทศน์แล้วก็ให้วัดต่างๆ ได้เทศนาเรื่องนี้เป็นหลัก นอกจากนั้นก็มีนิทานพื้นบ้านโบราณแหน่เสริมไปในแต่ละวัดแต่ละวัด ข้อสุดท้ายก็คือพิจารณาปัจจเวกขณะทั้งสี่ คือปัจจัยสี่ ถ้าเป็นพระก็คือจีวรแหละเนาะ ผ้านุ่ง ข้อ 2 ก็คืออาหารบิณฑบาต ข้อ 3 คือเสนาสนะกุฏิวิหารนี่แหละ ข้อที่ 4 ก็คือคิลานเภสัช หยูกยา ถ้าบ่สบายก็ไปหาหมอ อันเรื่องธรรมดา อันนี้คือกิจวัตร 10 ประการที่โดยเฉพาะพระบวชใหม่ล่ะ อุปัชฌาย์เพิ่นจะสอน เพิ่นอาจสิบ่ทันได้ฮู้ แต่ว่าถ้าพระรูปใดปฏิบัติได้ครบ 10 ประการก็ถือว่าเป็นพระเต็ม 10 เนาะ แม่น ถ้าขาดข้อใดข้อหนึ่งก็ถือว่าลดหย่อนไป แต่ว่ากิจกรรมหรือว่าข้อบางอย่างจั่งอยู่ปริวาสกรรมเนี่ยมีช่วง ในช่วงนี้ คือปริวาสกรรมนี่จัดได้ตลอด แล้วแต่ความเหมาะสมของแต่ละวัดที่เพิ่นอยากเฮ็ดตลอดทั้งปี ส่วนลงอุโบสถก็คือเดือนหนึ่งลงทีหนึ่ง แม่น วันพระใหญ่ แล้วก็บิณฑบาตเนี่ยบิณได้ทุกมื้อ บิณได้ทุกมื้อ ยามมื้อเช้า สวดมนต์ไหว้พระได้ ส่วนมากได้มื้อละสองรอบเนาะ เช้าเย็น กวาดอาวาสวิหารามเจดีย์ก็กวาดเช้าแลง แต่เดือนหน้า ช่วงก่อนกลางเดือนนะ ไอ้วัดป่าสวนสมเด็จเฮาอาจสิมีข่าวดี แต่ตอนนี้อุบไว้ก่อน คันจั่งใดเดี๋ยวสิมาเว้าให้ฟัง แต่ความเป็นไปเป็นมาของวัดป่าสวนสมเด็จนี่หลายคนอาจสิบ่ฮู้ ทั้งนี้ทั้งนั้นต้องขอบพระคุณพระอาจารย์ พระครูสมุหทองล้วน สิริจันโท ด็อกเตอร์เฮา ถ้าบ่มีพระอาจารย์ก็บ่มีวัดป่าหม่องนี้ขึ้นมาได้ แม่นครับ เพราะว่า เพราะว่าอาจารย์นี่ต่อสู้มาตั้งแต่สมัยพญา ครับ แม่น ศาลาพญา คือที่สืบเนื่องจากครบรอบ 100 ปีชาตกาล แม่น เจ้าพระคุณสมเด็จพุทธาจารย์ ที่วัดศรีมนก็ได้สร้างอุโบสถหลังใหม่แทนหลังเก่าที่ผุพังไป ก็ได้ปรับปรุงเป็นโบสถ์หลังใหม่ แล้วก็ที่มหาจุฬาก็ได้สร้างอาคารเรียนสี่ชั้น อาคารเรียน 100 ปีเจ้าพระคุณสมเด็จ แล้วก็ที่บ้านโตนแห่งหนึ่งก็คือหม่องนี้ล่ะ โดยมีอาจารย์ด็อกเตอร์พระครูสมุทองล้วน ศรีจันโท ในฐานะว่าเป็นพระครูฐานานุกรมในเจ้าพระคุณสมเด็จในตำแหน่งพระครูสมุเนาะ ตั้งแต่พรรษา 4 ที่เพิ่นได้ แล้วเพิ่นเลยอยากให้มีชื่อหลวงปู่อยู่คู่บ้านโตน เพิ่นก็เลยได้สร้างเริ่มแรกเป็นศูนย์ปฏิบัติธรรมตั้งแต่ปี 2546 จึงได้มีการสร้างแล้วก็มีบูรณะปฏิสังขรณ์หรือว่าสร้างเสนาสนะเพิ่มเติมขึ้นมาเรื่อย แม่น ๆ จนถึงปัจจุบัน จนถึงปัจจุบันนี้ก็คือเข้าสู่ปีที่ เริ่มตั้งแต่ 21 ศาลาพญา แม่น แล้วก็มาเป็นศาลาหลังใหญ่ ครับ จากศาลาหลังใหญ่ ตั้งแต่กี้สมัยแต่กี้ โอ้ย เสาไฟสายไฟนี่แฮงลำบาก ก็พากันสู้ทนมา เว้าดีเด้อ เอ้า อาจารย์ละเบิ่งอยู่เด้ ฝนตก สายไฟก็ขาด เสาก็ขาดก็หักก็พัง ครับ ก็ซุมื้อนี้พระอาจารย์ก็เฮ็ดเป็นเสาอย่างดีขึ้นมาเรียบร้อยแล้ว แม่น ไฟฟ้าก็ใช้ได้ แต่ว่ามันถือว่ามันจะไกลจากหนทางอยู่ มันก็บ่ค่อยสะดวกปานใด ครับ เอา แล้วบัดนี้เฮาก็มีพระใหญ่ แม่น มีพระใหญ่ มีสิ่งดีๆ ต่างๆ ขึ้นมาได้ 9 เมตร สูง 17 เมตร แม่น จากพระอาจารย์เราเริ่มจากศูนย์มา ซุมื้อนี้ ครับ วัดป่าเฮานี่ โอ้ พระใหญ่ก็ถือว่าเป็นงานที่ใหญ่ที่สุดก็ว่าได้เนาะ แม่น ในมื้อนั้นที่ แม่น มีประธานคือหม่อมหลวงสราลี กิติยากรเนาะ แม่น เป็นน้องสาวองค์โสมนะ เป็นประธาน คือทั้งนี้ ในการจัด ทั้งนี้ทั้งนั้นที่เว้า ในการพิธีเท ที่เว้ามื้อนี้มาหลายๆ คนก็ที่เห็นอาจารย์เป็นจั่งใดจั่งใดน่ะ ก็ให้ถือสำนึกว่าคันบ่มีอาจารย์ก็บ่มีวัดป่าเฮา อ๋อ แม่น โดยเฉพาะ แม่น ศิษยานุศิษย์เนาะ แม่น ก็คือให้ความเคารพครูบาอาจารย์อยู่เหนือหัวล่ะ เปรียบเสมือน เพราะว่านี่เฮามาอาศัยใบบุญของอาจารย์เฮาเด้ แม่นอยู่ครับผม ผู้ใดมีหยังก็ซอยๆ กันเฮ็ด เฮ็ดหยังได้ก็เฮ็ด เฮ็ดในสิ่งที่มันดี แม่นครับ คันต่างคนต่างเมินต่างเฉย บ่มีความสามัคคีนี่ มันก็ลำบาก แม่น เพราะว่าอิหยังมันก็ก้าวไปบ่ได้ โดยเฉพาะครูบาอาจารย์ก็อาศัยลูกศิษย์ลูกหาเนาะ แต่ละรูปแต่ละท่านซอยกันตามความถนัด แม่น คือบางสิ่งบางอย่างมันสำเร็จโดยตัวของผู้เดียวบ่ได้ดอก มันต้องมีความร่วมมือความสามัคคีซึ่งกันและกันเนาะ ครับ โดยเฉพาะถ้าเว้าถึงจุดนี้ก็ประชาสัมพันธ์เกี่ยวกับงานบุญเนาะ วันบุญกฐินก็คือ วันที่ 9 ทอด โฮมวันที่ 8 โฮมวันที่ 8 โฮมวันที่ 8 พฤศจิกายน ซึ่งวันที่ 8 เป็นครบรอบชาตกาล 121 ปี เจ้าพระคุณสมเด็จพุฒาจารย์ 121 ปี คือวันที่ 8 พฤศจิกายน ซึ่งวันที่ 8 พฤศจิกายนนี่เป็นวันเกิดของหลวงปู่ ตั้งแต่ปี 2432 เว้ย แม่น 2446 หลวงปู่เกิดเนาะ แม่น วันที่ 8 พฤศจิกา จึงส่วนมากวัดป่าจึงนิยมที่จะจัดกฐินในช่วงนี้แหละ 8 พฤศจิกา ทอดวันที่ 9 ปีนี้ก็เรียนเชิญเจริญพรญาติโยมสาธุชน ผู้ที่ตั้งโปรแกรมเนาะที่จะไปทำบุญทอดกฐิน ที่เพิ่นได้รับฟังอยู่ตอนนี้ก็ขอเรียนเชิญเด้อ ตั้งหลักว่าสิไปไสแหน่เนาะ แม่น บางคนบางท่านอาจจะนอกจากทำบุญกฐินอยู่วัดบ้านเกิดเจ้าของ อาจจะไปร่วมโฮมเป็นกฐินสามัคคีกับวัดต่างๆ แล้วก็ไปได้ตามกำลังศรัทธา เอา ก็ไปซอยบุญซอยทานกันแหน่เด้อ มื้อนี้คือเงียบแท้เนาะ บ่มีเสียง อ้าว อีก 15 นาทีจะหมดเวลา มีเสียงโทรศัพท์เข้ามาจากไสบ่เนาะเนาะ เอา เพิ่นฝากบอกบุญ อ๋อ ฝากบอกบุญ นอกจากกิจกรรมบุญกุศล คือในเขตอำเภอบ้านไผ่นะครับ วันที่ 13 ตุลาคม 2567 เวลา 13 นาฬิกา 49 นาที ตรงกับขึ้น 11 ค่ำ เดือน 11 ปีมะโรง ขอเชิญสร้างพระพุทธเจ้าน้อย กำหนดการมหาพุทธาภิเษก การสร้างพระพุทธเจ้าน้อย และถวายผ้าป่าสามัคคี ณ วัดพระพุทธบาทหินลาด บ้านหนองตับเต่า ตำบลป่าปอ อำเภอบ้านไผ่ จังหวัดขอนแก่น ในวันที่ 13 ตุลาคม 2567 เวลา 13 นาฬิกา 49 นาที ซึ่งตรงกับขึ้น 11 ค่ำ เดือน 11 ปีมะโรง โดยมื้อนั้นสิมีเพิ่นได้กราบอาราธนานิมนต์เกจิ ในภาคอีสานน่ะเนาะ มาเป็นองค์นั่งปรกอธิษฐานจิต มีหลวงปู่เวิน คุนีสโก อำเภอยางตลาด จังหวัดกาฬสินธุ์ เป็นต้นเนาะ โอ้ มันตรงสิมันหน่อยอัน เลี้ยวบ่เห็น เลี้ยวบ่เห็นปานใด คือขอเชิญร่วมเป็นเจ้าภาพโรงทาน ติดต่อได้ที่คุณจันติมา พรหมลา แล้วก็คุณเกรียงไกร นิติกิจไพบูลย์ ก็กำหนดการวันที่ 13 13 เวลา ตุลา 9 นาฬิกา คณะ ส่วนทางวัดป่าสวนสมเด็จเฮาซอยใดก็คือเรื่องของผักของหยังจากตลาดศรีเมืองทองเด้อ กำหนดการคณะเจ้าภาพตั้งองค์ผ้าป่า ณ วัดพระพุทธบาทหินลาด เวลา 11 นาฬิกา ถวายภัตตาหารเพลแด่พระภิกษุสงฆ์ เวลา 13 นาฬิกา 13 นาที เริ่มพิธีบวงสรวงโดยพราหมณ์มีฤทธิ์ พิธีมหามงคลพุทธาภิเษก เวลา 16 นาฬิกา ประกอบพิธีถวายผ้าป่าสามัคคีเป็นอันเสร็จพิธี คือ อันนี้เป็นกิจกรรมงานบุญสำหรับของวัดพระพุทธบาทหินลาด ที่บ้านหนองตับเต่า ตำบลป่าป้อ อำเภอบ้านไผ่ จังหวัดขอนแก่น เอานี่ก็ขออนุโมทนาบุญเด้อ อนุโมทนาบุญ ผู้ใด เฮา ญาติโยมผู้ใดมีเวลาก็ไปร่วมงาน พระสงฆ์ทุกรูปทุกท่านคือกัน ก็เฮาสิได้ไปรับด้วยความเมตตาของเจ้าอาวาสเนาะ พระอาจารย์ เจ้าอาวาสเพิ่นก็ว่าให้ไปเอาพระพุทธเจ้าน้อยมาประดิษฐานเนาะ บูชา ก็สิไปได้ชวนญาติโยมไปในมื้อนั้นนะครับ แม่น แล้วก็นอกจากนั้นก็สิได้เอาผักมีสี่ใบแม่นบ่ อาจารย์ตัวที่ไปซอย เพราะว่ามีสาธมิกเนาะผู้หนึ่ง เป็นกัลยาณมิตร หลายคนอยู่ ที่เป็นพระก็คือพระอาจารย์คำสอยเนาะ แม่น ที่ได้รู้จัก พระอาจารย์สาครมื้อนั้น อาจารย์พระหลวงพ่อสาครนำ พระในเขตอำเภอบ้านไผ่ ก็นี่ว่าถือว่าเป็นความน่ารัก หรือว่าเป็นความสมัครสมานสามัคคีของคณะสงฆ์นำเนาะ แม่น มีกิจกรรมร่วมกัน หรือว่าได้ไปร่วมด้วยช่วยกันในส่วนของวัดเจ้าของที่จำพรรษาอยู่ก็ดี หรือว่าวัดอื่นที่รู้จักมักคุ้นกันก็ไปซอยเหลือกันเป็นบางครั้งบางคราวบางโอกาสเนาะ แต่หม่องสำคัญสำคัญของเฮาคือกฐินเด้อ กฐินวัดป่าเฮานี่เด้อ ในกฐินก็วันที่ วันที่ 10 9 วันที่ 9 ทอดวันที่ 9 พฤศจิกายน แม่น เป็นไงเนาะโยมเขียว บ่มีโทรศัพท์เข้ามาเลยติมื้อนี้ คือเงียบแท้ เอามื้อนี้เป็นเงียบๆ บ่เป็นหยัง เฮาก็ประชาสัมพันธ์ในเรื่องของมื้อนี้ไปเรื่อยๆ หลายสิ่งหลายอย่าง กิจกรรมที่ผ่านมา เฮาก็ถือว่าประสบความสำเร็จโดยดี ด้วยความร่วมมือจากเทิงทางบ้าน ทางวัด ทางโรงเรียนพร้อม ทางโรงเรียนมีจุด 75 ไปให้พร้อมเด้ครับ แม่นอยู่ ที่ไปทอดได้ เพราะว่าการกิจกรรมของศาสนาก็ต้อง คือจั่งเว้าล่ะ เป็นลักษณะบวร คือมีบ้าน คำว่าบ้านก็มีผู้ใหญ่บ้านล่ะเป็นแกนนำเนาะ แม่น ถ้าเป็นฝ่ายบริหารก็คือ ผู้ใหญ่บ้าน นายกเทศมนตรี ฝ่ายปกครองคือผู้ใหญ่บ้าน จั่งบ้านต้นก็มีผู้ใหญ่บ้านสี่คนพุ้นเด้ สามคนกับอีกหนึ่งกำนัน โทรศัพท์ มีสายเข้ามาเนาะ เจริญพร กราบนมัสการเจ้าค่ะ พระอาจารย์ทั้งสอง จ้า จ้า แม่สมนึกบ้านกอกเจ้าค่ะ แม่สมนึกบ้านกอก เอาสาธุจ้าแม่ ฟังอยู่ มื้อนั้นบ่ได้ไป มันบ่มีผู้พาไปเจ้าค่ะ อ๋อ มื้อที่ว่าทอดเทียน 10 วัดน่ะ รอบสอง ค่ะ จ้า วันที่ 22 ที่ผ่านมา แม่น จ้า เห็นแม่ว่าสิไป แต่ว่าบ่ไปเนาะ บ่ได้ไปเนาะ แม่สมนึกบ้านกอก อยากไปจ้า แต่ว่ามันบ่มีผู้พาไปแม่ค่ะ ปีที่แล้วโยมแม่สมนึกได้ไปร่วมกิจกรรมนำเพิ่นบ่ ทอดเทียน 10 วัด บ่ค่ะ เด้ มื้อนั้นบ้านกอกก็ไปตัวค่ะ โอ้ บ้านกอก เพิ่นไปชัยภูมิแม่เจ้าค่ะ โอ้ ผู้ข้าบัดจำมื้อผิด เพิ่นว่ามันเป็นวันที่ 24 บัดแน่ เพิ่นไปวันที่ 22 เจ้าค่ะ แม่น เพิ่นจะเอาวันอาทิตย์ล่ะ ส่วนมากโยมแม่ อ๋อ เพื่อ ค่ะ ให้มัน แม่อยู่ ผิดนะคะ เลยบ่ได้ไปนำเพิ่น อยู่บ้านกอกน้ำท่วมบ่แม่ บ่ค่ะ กะท่วมแต่ถนนเจ้าค่ะ อ๋อ ดีเนาะ โยมแม่ ตกบ่แฮง ยามวันพระนี่ไปใส่บาตรใส่แม่ วัดอยู่ไกลบ่ บ่ค่ะ ติดวัดเลยเจ้าค่ะ โอ้ อนุโมทนา บ้านติดวัดเลยบ่แม่ จังหันซุมื้อเจ้าค่ะ โอ้ มีพระจำพรรษาหลายปานใดโยมแม่ อยู่วัดบ้านกอก มี 10 รูปเจ้าค่ะ โอ้ หลายตัวนี่ แต่ว่าเณรเจ็ดพระสามเจ้าค่ะ อ๋อ โอ้ เณรเจ็ดพระสาม หึ เณรหลายบ่พระ อาจารย์นิรันดร์เจ้าค่ะ เป็นเจ้าอาวาส อ๋อ อาจารย์วินัย อาจารย์นิรันดร์ จารธรรมโม โอ้ ค่ะ นิรันดร์ จารธรรมโม เทศน์นะเจ้าค่ะ อ๋อ พระนักเทศน์ชื่อดังเนาะ คันมีเวลาสิเข้าไปนมัสการเพิ่นอยู่ครับ เจ้าค่ะ กฐิน พระอาจารย์เด้อ กฐินมื้อใดโยมแม่อยู่บ้าน ทอดมื้อใด อันนี้ก็เจ้า กฐิน กฐิน กฐินทอดมื้อใดอยู่บ้านโยมแม่ กฐินวันที่ 19 20 เจ้าค่ะ 19 20 ออกพรรษาแล้วใหม่ๆ นี่แหละ โอ้ ออกพรรษา ตุลาเนี่ย วันที่ 17 ตุลา ค่ะ โอ้ ออกพรรษาแล้วกฐินเลย 20 ก็ทอดกฐินเลยตัวนี้ แม่นจ้า โอ้ แน่นอน โอ้ อนุโมทนาโยมแม่ แม่สมนึกบ้านกอกเนาะ แม่ คันปีหน้ามีทอดเทียนไปนำเพิ่นอีกเด้อ อยากไปอยู่เจ้าค่ะ ว่าเพิ่นสุขภาพ เอาธรรมดาแม่ ซ้ำเฮาไปได้ ถามเนี่ยคำหนึ่ง แม่ได้ไปรักษาอุโบสถศีลนำเพิ่นบ่ บ่ บ้านกอกบ่มีผู้อันจำวัดเจ้าค่ะ อ๋อ บ่ได้ไปนอน เป็นแบบว่าผู้ ผู้นำเพิ่นบ่ค่อยสำบายเจ้าค่ะ โอ้ ก็เลยบ่มีผู้ใดไป บ่เป็นหยังเนาะ ก็ถือว่าไปทำบุญใส่บาตร ตั้งแต่โควิดมานี่ล่ะเจ้าค่ะ เออ อ๋อ อนุโมทนาโยมแม่ ผู้ข้ากับย่าหัวแต่เสียเจ้าค่ะ ตะกี้เบิ่งย่าเลยบ่ได้ไป โอ้ จ้า เพิ่นหัวแต่เสียก็เลยบ่ได้ไป โอ้ เสียใจด้วยจ้าแม่ ก็เลยบ่ได้พาไปเจ้าค่ะ จ้า เสียใจด้วยจ้า เอา โครงการทอดเทียนปีหน้าจั่งไปร่วมกันโยมแม่เด้อ ช่วง เจ้าค่ะ อนุโมทนา ช่วงนี้หน้าฝนเด้อแม่เด้อ รักษาสุขภาพเนี่ย ค่ะ กราบนมัสการเจ้าค่ะ จ้า เจริญพรจ้า เว้าถึงองค์คาพยพต้องมีบ้านวัดโรงเรียน โดยเฉพาะที่บ้านโตนก็ถือว่าเป็นบ้านใหญ่ แม่น มีกำนัน พันกว่าหลังคา กำนันเป็นอันรับผิดชอบหมู่เก้านะ ท่าน แม่น กำนันศิวชาติ ยงโสภา นอกจากนั้นก็เป็นผู้ใหญ่บ้านหมู่หนึ่งก็คือแม่ผู้ใหญ่มณีรัตน์เนาะ คำหนูไทย คือว่าแม่ใหญ่แดง อันนี้คือเป็นทางบ้านกับวัด ผู้ใหญ่บ้านหมู่สองก็คุณแม่ มีทางบ้าน จันดีเนาะ จันดีริมหนองเรือ ริมหนองเรือ ตอนนี้เพิ่นก็เบิ่งไลฟ์สดอยู่เด้นี่ นี่ อนุโมทนาโยมแม่ผู้ใหญ่เนาะ ตอนนั้นหมู่แปด แม่ผู้ใหญ่ พัทยา พัทยา สมตนเนาะ แม่น ถือว่าผู้ใหญ่บ้านสามคนนี่ผู้หญิงเบิดเลย ยกเว้นกำนัน กำนันผู้ชาย กำนันผู้ชาย ถือว่าทุกวันนี้ผู้หญิงนี่มีบทบาทเนาะ แม้กระทั่งนายกรัฐมนตรีปัจจุบันแม่นบ่ แม่น ผู้หญิง แล้วทางวัด บ้านแล้วก็วัด วัดนี่บ่เป็นวัด บ่แม่นว่าสิเป็นวัดป่าวัดบ้าน คันวัด แม่น คันวัดบ้านมีกิจกรรมหยัง ทางวัดป่าเฮาก็เข้ามาซอยเสมอ วัดก็มีเจ้าอาวาส หรือว่าเป็นผู้ปกครองสูงสุด นอกนั้นก็เป็นผู้ช่วยเจ้าอาวาส แล้วก็มีรองเจ้าอาวาส มีผู้ช่วยเจ้าอาวาส แล้วก็มีพระลูกวัดแหละ คือรวมฮอดเป็นสังฆารีหมดเด้ สังฆารีวัดก็มี ส่วนทางโรงเรียนบัดนี้ โรงเรียนก็มีผู้อำนวยการ มีนักเรียนเนาะ แม่น มีภารโรง ภารโรงหลอด คือ ณ เป็นต้น ปัจจุบันนี้ ภารโรงสมบูรณ์เนี่ย พระอาจารย์ประดิษฐ์ สายเข้ามาอีก เจริญพร กราบนมัสการเจ้าค่ะ พระอาจารย์ทั้งสอง โยมแม่ เจริญพรจ้า โยมแม่ทองสาเด้อค่ะ ทองสา ทองสาบ้านดงเข่งแหม อ๋อ บ้านดงเข่ง จ้ะ บ่ไกลเนาะ แต่ว่าเดี๋ยวนี้โยมแม่อยู่บ้านดอนบม อยู่บ้านดอนบม โอ้ จ้า ไปเฮ็ดธุระบ่แม่ อันมาอยู่นำลูกหลายปีแล้วเด้พระอาจารย์ เลยบ่ได้มาบ้านโตน บ่เห็นโดนแล้วหลายปีแล้ว เออ มาเด้อบัดนี้ มาร่วมทอดกฐินเด้อโยมแม่เด้อ วันที่ 9 พฤศจิกา วันที่ 9 เด้อแม่เด้อ ไปเด้อ ไปร่วมทอดกฐินวันที่ 9 จ้า บุญกฐินเหรอคะอาจารย์ จ้า บุญกฐินวันที่ 9 กฐินวันที่ 9 พฤศจิกาเด้อแม่เด้อ 9 พฤศจิกา จ้า ไปเบิ่งว่าวัดป่าซุมื้อนี้เจริญรุ่งเรืองขนาดใดแล้ว หลายปีแล้ว หลายปีแล้ว ผู้ข้าบ่ได้ไป บ่คือเก่าเด้แม่เดี๋ยวนี้ เออ แต่ทางก็สิตรงคือเก่าละ เพราะว่าทาง โครงการถนนนี่ปีหน้าสิเฮ็ดเพิ่ม จ้าแม่ คันมีเวลาก็ไปเยี่ยมไปยามกันเด้อแม่เด้อ จ้า โยมแม่ไปบ้านเข่งแม่ก็ผ่านไปหั่นแหละ บ่ได้แวะ บ้านเข่ง จ้า บ้านดงเข่ง ตะกี้ก็เที่ยวมาหาพระอาจารย์ มาสวดมนต์ มาเอาบุญบ่เซาเทื่อดอก แม่นๆ เนาะ ตะกี้เขามีโครงการ สวดมนต์ทุกวันอาทิตย์ เพื่อพิชิตโรคภัย แต่ว่ามันก็ พระอาจารย์ มันย้อนโควิดเนาะ ลืมแม่เหรอติ ฮะ ลืมแม่ ลืมโยมแม่เหรอติ บ่ลืมดอกโยมแม่ ว่าได้เห็นหน้า แต่ว่า บ่ลืมเด้อ มันกำลังพยายามคิดย้อนหลังอยู่ว่า หน้าตานี่ กำลังจูน ประมาณใดน้อ แต่ว่าเสียงกับใครกับข้าอยู่ ก็เลยมาอยู่นำลูกหลายปีแล้วล่ะ อ๋อ มาอยู่บ้านดอนบม โยมแม่ก็เที่ยวเมือบ้าน หมอนัดไปเอายา แม่ก็เที่ยวเมือบ้านหมดละ อันนี้แม่ชื่อ บอกชื่อใหม่แหน่โยมแม่ แม่ทองสา นะคะ แม่ทองสา โอ้ แม่นๆ บ่ลืม บ่ลืม แม่ทองสา เหตุการณ์หนึ่งมันมีเหตุการณ์อันตรายเนาะ ช่วงนั้นมีโชเฟอร์ชื่อว่านายปุ้ยเนาะ กับหลวงพี่จอย มายามใดก็ชวนแม่ตำบลบ้านนี้มาหลายโพด เออ แม่ทองสา ณ หนองคายแม่นบ่นี่ จ้ะ น่ะ จำนามสกุลได้พร้อม แม่อยู่บ้านเพิ่นแม่บ่อึดหมู่ดอก อยู่ทางบ้านงิ้วหลายโพด เออ แม่นบ้านงิ้ว ตะกี้ก็มีญาติธรรมทางพุ้นเนาะ มาสวดมนต์ น่ะ ทุกวันอาทิตย์ แม่ล่ะพาเพิ่นไปอ่ะ บัดนี้บ่ได้มาสวดมนต์ทุกวันอาทิตย์แล้วก็มาทอดกฐินนำเด้อ จ้า เดี๋ยวให้ผ่านอิหยังไปดีๆ ก่อนแม่ จั่งเริ่มกันใหม่ เออ อาจจะมีการเริ่มใหม่ก็ได้ เป็นพระอาจารย์ อนุโมทนาโยมแม่ ต้องสา เจริญพร เจริญพร เตรียมตัวไปวัด ไปสวดมนต์นำเพิ่นอยู่วัดนี่ล่ะ โอ้ อนุโมทนาจ้า อนุโมทนา แม่ จ้า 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 เจริญพรจ้า เจริญพร สายที่สองเนาะ แม่น ก็ถือว่า โอ้ ดีใจอยู่เด้ เพิ่นได้ยินเสียงไอ้อิหยังหมู่เฮานี่ เพิ่นยังจำได้ ถือว่ายังดีเนาะ เป็นการสื่อสารแบบว่ามีคนฟังเนาะ ถ้าบ่มีคนฟัง ถ้าคนบ่โทรเข้านี่ เฮาบ่แน่ใจว่ามีคนฟังหรือบ่ หรือเปล่าเนาะ แม่น เป็นการเสียงจากสวนสมเด็จ จากพระ ถือว่าเป็นพระน้อย เสียงน้อยๆ เนาะ อาตมาภาพก็ 17 พรรษา เสียงน้อยๆ แต่ขอให้เป็นพลังใหญ่ๆ เออ อาจารย์สุธีก็เป็นพรรษาแรกเนาะ ก็ถือว่าถ้าไปเปรียบเทียบกับพรรษาสองแล้ว ไปเปรียบเทียบกับพระมหาเถระที่มีภูมิรู้ภูมิธรรม บ่รวมอันเก่า เออ จะไปเว้ายังบ่เก่งคือเพิ่น แต่ว่าก็มีโอกาสได้มาจัดรายการก็ถือว่าโอกาสดีแล้ว ก็ที่มาจัดทุกๆ วัน ทุกๆ วันเสาร์เนาะ เวลาบ่าย 2 นอกจากนั้น นอกจากติดตามฟังทางสถานีวิทยุ FM 101.75 เมกะเฮิรตซ์ ในคลื่น 101.75 เนาะ แล้วก็สามารถติดตามทางไลฟ์สด แม่น เออ ซึ่งตอนนี้ก็สามารถติดตามไปฮอดพุ้น จังหวัดชัยภูมิ เออ โอ้ ทั่วโลกเด้ ไลฟ์สด พระอาจารย์เปียว ทองขาวนี่ ไลฟ์สดนี่ทั่วโลกเลย บ่ธรรมดาเลยครับ แล้วตอนนั้นเป็นสามเณรเปียว เพราะว่าจริงๆ เพิ่นบวชพระแล้วล่ะ แต่ว่าเป็น เว้าถึงซุมื้อนี้เทคโนโลยีมัน ครับ ล้ำสมัย ก็ถือว่าการสื่อสารของพระก็ถือว่าเฮามาสื่อสารใส่โซเชียล แม่น เป็นเกิดประโยชน์ก็ดีเนาะ แม่น แล้วจั่งพระอาจารย์เปียวนี่เพิ่นก็ไปซอยน้ำท่วมทางหนองคายเรื่อยๆ ถือว่าเป็นพระที่เป็นที่พึ่งของญาติโยม เอ้า ใกล้สิได้เวลาแล้ว ใกล้เวลาแล้วติ แต่ว่าทั้งนี้ทั้งนั้น ขอขอบคุณท่านที่รับฟังมาตลอด คันผู้ใดว่างก็เชิญเด้อไปเบิ่งไปแยงให้แหน่ วัดป่าสวนสมเด็จเฮา โดยการนำของพระครูสมุหทองล้วน สิริจันโท ด็อกเตอร์เฮานี่แหละ ที่ได้สร้างมา 21 ปีแล้ว มันสิมีความคืบหน้า ผู้หามาหาลางคนเคยไปแต่โดนแล้ว หาลางคนบ่ทันได้เคยไปก็ขอเรียนเชิญเด้อ ไปเบิ่งไปแยง คันหม่องใดดีก็ชม คันหม่องใดบ่ดีก็ติ แต่ว่าคันหม่องใดพอซอยพัฒนาได้ก็ซอยกันเด้อ แม่น แม่นครับ โดยเฉพาะมื้อนี้ก็ออกจากรายการ อาตมาภาพทั้งสองคงจะได้เดินทางไปวัดธาตุกู่ทอง ที่อำเภอเปยน้อย ไปร่วมงานประชุมเพลิงหลวงพ่อโส บ่แม่นหลวงพ่อโสหนองไผ่ล้อมเด้ หลวงพ่อโสหนองไผ่ล้อมยังสบายดี เออ หลวงพ่อโสหนองไผ่ล้อมชัยภูมิยังสบายดี ลาวสิสะดุ้ง เออ อันนี้ชื่อว่าโส แต่ว่าท่านจำพรรษาอยู่วัดโนนเมือง โดยมีญาติโยมผู้มีศรัทธาได้ถวายให้แก่หลวงพ่อตู้ หรือว่าพระครูไพศาลสารจิต ได้สร้างวัดมา ก็มีหลวงพ่อโสไปจำพรรษา แล้วเพิ่นมรณภาพนะ ถึงกำหนดการมื้อนี้เพิ่นจะประชุมเพลิงที่วัดธาตุกู่ทอง เวลา 16 นาฬิกา อาตมาภาพทั้งสองคงจะได้ร่วมเดินทางไปร่วม เพราะว่าในฐานะที่ว่าทางพุ้นเนาะ ก็ถือว่าเป็นไปร่วมไว้อาลัยครั้งสุดท้าย ถือว่าได้ พระนี่ก็คือกันล่ะ มันพระไม่มีวันตาย มีแต่มรณภาพเนาะ ที่ผ่านมาก็หลวงพ่อหนูเรศ อดีตเจ้าอาวาสวัดบ้านโนนบ่อ บ้านที่ขายผ้าใบทั่วราชอาณาจักร แล้วก็มื้อนี้ก็คือเป็นมื้อกำหนดการประชุมเพลิงของหลวงพ่อโส วัดธาตุกู่ทอง อำเภอเปยน้อย จังหวัดขอนแก่น เอา ในช่วงท้ายรายการ ขณะนี้ก็แม่นเดินทางมาถึงสุดท้ายแล้ว ท้ายสุดแล้ว เวลาก็ 1 ชั่วโมงเต็มๆ ที่ผ่านมาที่ให้ข้อมูลเกี่ยวกับวัดป่าสวนสมเด็จพุทธาจารย์เฮา ณ ซุมื้อเนี่ยมันมีเป็นหน้าฝน ทุกผู้ทุกคนทุกท่านก็รักษาสุขภาพกันแหน่เด้อ คือจั่งอาตมาซุมื้อตอนนี้ก็บ่ถือว่าอาการมันดี มันเป็นเจ็บคอ แต่ว่าบ่มีไข้ มันดีหม่องหั่นล่ะ ก็ขอให้ก่อนอำลาลาจากก็ขอฝากให้ทุกคนรักษาสุขภาพร่างกายให้ของดีๆ ขอให้อยู่ดีมีแฮงกันทุกผู้ทุกคนเด้อ สำหรับวันนี้อาตมาภาพทั้งสอง ขอกล่าวคำว่าเจริญพร เจริญพร